미친 것 같아. 이거 그럼 급으로 지금 진행 거의 되는 거죠? 나만 믿으면 돼. 오케이 오케이 출발합니다. 오케이. 오케이. 그냥 가는 거야. 야 이게 뭐야? 뭐야 이게? 아야 너무 재밌는데? 그러고 보니까 만약 그때 그 게임을 안 했으면 못 만났겠네. 아 근데 아니야 다른 방법으로라도 우리는 봤을 거야? 사실 이런 거 한 번도 안 물어봤잖아. 한 번도 물어본 적이 없어. 물어본 적이 없어. 이런 얘기하는 거 너무 좋아. 좋다 얘기.